আসসালামু আলাইকুম। আপনারা একটু কষ্ট করি সিলেটর পশ্চিম দক্ষিণ আকাশেদি চাইয়া দেখউক্কা, মোবাইল ক্যামেরাত কিন্তু ঠিকমতো আর নাইগু। আসলে মোবাইল ক্যামেরাত দেখা যার একটা থালার লাখান, ইগু আসলে একটা কিতা কয়, তারার লাখান জ্বলজ্বল করের। তবে আমরা আসলে সচরাচর ইলাখান তারা আমরা কুনু সময় আকাশো দেখতে পাই না। শুকতারাও কিন্তু আমরা দেখি সব সময়, কিন্তু ইলা কিন্তু আমরা দেখতে পাই না। আসলে ইটা অনেক বড়, অনেক বড়। আপনারা যদি আসলে একটু বাইরে বারইয়া খেয়াল করইন, বুঝতা পারবা। আসলে আমরা কইতাম পাররাম না, রহস্যময় কিচ্ছু অইতেও পারে, আবার নাও অইতে পারে। কইতাম পাররাম না আসলে সঠিক করি কিতা জিনিসটা। আর ইনো আপনারা দেখতা পাররা আসলে থালার লাখান দেখা যার, আসলে ইগু তারার লাখান জ্বলজ্বল করের। আমরার তো মোবাইল ক্যামেরাত আসলে ইলা আর না, তারপরেও যতটুকু জুম করিয়া আপনারারে সম্ভব আমি দেখানির চেষ্টা করছি। অউ দেখউক্কা, অউ দেখউক্কা। সুবহানাল্লাহ, ইগু তো লাগের চাঁদর লাখান, কিন্তু আসলে চাঁদ না ইগু, ইগু তারার লাখান, একটা তারার লাখান জ্বলজ্বল করের। আপনারা কষ্ট করি একটু বাইরে বারউক্কা, বাইরে বারইয়া আসলে জিনিসটা একটু দেখউক্কা। আল্লাহর প্রদত্ত কিছু অইয়া থাকতো পারে। সুবহানাল্লাহ। অউ দেখউক্কা, আসলে এক এক সময় এক এক লাখান বুঝা যার মোবাইল ক্যামেরাত। আমি আসলে বুঝাইতাম পাররাম না আপনারারে, আপনারা যদি বাইরে বারইয়া দেখইন তে অইলে বুঝতা পারবা। ক্যামেরাত আসলে আমি যদি আরও জুম করি তাইলে আমি দেখি কিলা দেখা যায়। আর আসলে জুম করা সম্ভব নায়, আর জুম অরও না, আর জুম অরও না। ছাড়ি দিছে, ছাড়ি দিছে, ইগু আসলে দূরই গেছেগি। আমি কান্দাত টানিয়া আনছলাম, অখন আর দেখাইতাম পাররাম না। অউ যেলা দেখরা জ্বলজ্বল করের, আসলে অলাউ জিনিসটা। সুবহানাল্লাহ। আসলে জুম করিয়া না নি বালা করি ইতা দেখানি যায় না। এক এক সময় এক এক লাখান দেখা যার, বুঝরাম না আসলে বিষয়টা। আল্লায় বালা জানইন। আপনারা একটু বাইরে বারইয়া দেখউক্কা যে জিনিসটা কিতা অইতো পারে। আগে দেখছইন এক লাখান, এখন দেখরা আরক লাখান। আসলে বুঝা যার না বিষয়টা এখনো কিতা। আমি চাইরাম আপনারারে আগর লাখান দেখাইতাম, কিন্তু অর না, সম্ভব অর না, পারা যার না। অউ দেখউক্কা জিনিসটা কিতা অইতো পারে, আমার তো অন্তত পক্ষে জানা নাই। আর আমরা এখন আছি, অউ দেখউক্কা কতখান জুম করা আছিল আমার। আসলে অখন যদি দেখাই, অউ দেখউক্কা পুরা কিন্তু দেখা যার। অউ যে, অউ যে দেখউক্কা, অউ যে, অউ যে। অখন কিন্তু আমি জুম ছাড়া আপনারারে দেখাইরাম, দেখছইন নি? অখন কিন্তু জুম করছি না, জুম ছাড়া আপনারারে দেখাইরাম কত বড় দেখা যার। তারা কিন্তু আমরা ক্যামেরা বন্দি ইলা করতাম পারি না।